ఇంతే దేవుటి వాగ్దానం. ನನ್ನ ఇబ్బందికిని ఇరుకుకిని మంచి యెహోవాకి ప్రార్థన తుంగని వేల్కి నా ప్రార్థన తిని నా మొర్ర తిని క్యాన్స్తుండు పాతాలతి మంచి కేక వాటి అడిసి ప్రార్థన తుంగని వేల్కి నా ప్రార్థన తిని క్యాన్స్తుండు. యోనా 2వ అధ్యాయము 2వ వచనము. ప్రార్థన. యేసయ్యా నీకు వందనకయ్యా, ఇద్దు ప్రభువా నీ పిల్ల ఈ మాట క్యాన్స్తా నీ పిల్లని ಜ್ಞಾಪಕಂ ತುಂಕುನ್ನಯ್ಯ. ಬಾತ ಇಬ್ಬಂದಿಕಿನ ಮಂಜಿ ಮೊರವಾಟನೋರು, ಬಾತ ಕಷ್ಟಕಿನ ಮಂಜಿ ಮೊರವಾಟನೋರು, ஒரு మొర అంతా కూడా నిమ్మ కేంజి నిమ్మ సాయం తుంగి ஒரு మొరతిని ఆలకించి నిమ్మే సహాయం తుంగోరు మున్నెడికి నడిపిసింజోరే ஒரு అక్కరతకు అవసరతకు తీర్చయింజోరే ఏసైతి పెదెత్తే ఈ మాట అంత తలపొరమినం తండ్రి. ఆమెన్.